ตุนกาเกษาเลยกูตรูชีเนี่ยมาปอกเวเนี่ยละตะคูอ่ะปาเลสโหมามงยามาตรูอ่ะปะตะลงกานี่มาไอ้นี่มาอมยุติมีเนี่ยเอาแยกเลยตัวตะหยอกก็กูဝင်เป็ดจะวาเลยสรแล้วไอ้กิษาโหกระบาโหมาตะทีตะทิงอ่ะปอกปอกถั่ววาတော့ตะกระบากุลธรรมทีกิโหยกวาได้อนิจาสิကျွန်တော်တို့ကခုကဒီဘုံငါးကိစ္စလဲကူသူတို့အခြေထဲမှာပောက်ကွဲနေတာတကူကပါလဲဆိုဟိုမှာမုံရွာမှာသူတို့ကပတ်တော့လုံးကနေမှာအဲ့ဒီမှာအမျိုးသမီးနေရောက်ရဲလိုက်တော့တယောက်ကကိုဝင်ပြက်ကြွားတယ်ဆိုတော့အဲ့ကိစ္စကိုကဘာဟိုမှာဒီတည်င်းကပောက်ကိုပောက်ထွက်သွားတော့ဒါကဘာကုလသမားတိကြီးကိုရောက်သွားတဲ့အနေထားရှိတယ်ဆိုတော့အဲ့ဒီကိစ္စကိုသူတို့ကပါလုပ်ချင်တာလားဆိုရင်အဲ့တော့ဒီအော် NUG ကနေမှာဒါဒီဖြည့်ရှင်းရတော့မှာလေမင်းတို့ဖွဲ့စည်းထားတဲ့ PDF ကဒီနေ့မင်းတို့လောက်ထားတာဒါဒီနေ့ကြီးမာတော့ဒီသူ့ကိုဆိုက်ပါမဟုတ်ဘူးကိုမောင်စိုးသူတို့စောက်ကြီးဆိုက်ပါမဟုတ်ဘူးဒီကိစ္စနဲ့မှာစမ်းမိတန်ကြီးကိုခဏလေအခုခဏလေအဲ့တော့အဲ့ဒီကိစ္စနဲ့ပတ်သက်ပြီးသူတို့ကတယောက်တယောက်မထိုးကျွေးလို့မရတော့ဒါကျွန်တော်ရထားတဲ့ information အရာပေါ့နော်အဲ့တော့သူတို့ဘာလို့ကြည့်လဲငကောက်တို့ထိုးကျွေးခြင်းနဲ့အဲ့ဒီအတကျရောက်ဒါတွေကကျွန်တော်တို့ confirm လုပ်လို့မရတဲ့အချက်တစ်ချက်ပေါ့နော်ဒါကျွန်တော်ရထားတဲ့ information နဲ့ဒီသူတို့ဒီအခုလက်ရှိငကားကိုထိုးကျွေးရမယ့်အခြေအနေတကူကိုသူတို့ကလုပ်နေတယ်လို့ကျွန်တော်တို့ဒါကိုမြင်တယ်အဲကြောင့် Barcelo ကသူကကစားနေတာလှတယ်ဒါပေမဲ့နားလှနေတယ်ဆိုပေမဲ့အောက်ကြီးကလူတွေဘဝတွေအများကြီးပြီးဆက်ရမှာအဲ့တော့ပြောချင်တာပါလဲဆိုရင်သူတို့တစ်ဖွဲ့လုံးရလောက်ခဲ့တဲ့အမားတွေကဒီနေ့ Barcelo တို့ကဒါတကူချင်းသူတို့ဖြည့်ချင်းရမှာမို့လို့အဲ့တော့ဒီငကားတို့ကိုသူတို့ထိုးကျွေးလိုက်တယ်ပြီးရင်ကျန်တဲ့လူတွေသူတို့ထားထားလဲအဲကြောင့်သူတို့ပန်းစေလို့ကငကောက်အထိကဟိုဒီတက်ကက်ထားပြီးသူကတိုက်ခိုက်လာခဲ့တာဆိုတော့အဲ့ကိုဒါတွေသူတို့ထိုးကြွေတယ်လို့တယောက်ကတည်းကပြောလိုက်တဲ့ဟာကြီးကျွန်တော်တို့သတိထားမိတယ်ကျွန်တော်တို့ရထားတယ်ပေါ့ဒါပေမဲ့စူးစောင်းနေတယ်အဲ့တော့ငကောက်အနေနဲ့လည်းကူကသူကဟို NUG ရဲ့လက်အောက်ခံမှာပဲနေမှာဒီအနာရှင်ကိုတိုက်နေတဲ့လူချင်းနေမို့လို့ဘာညာဆိုပြီးဘဘကဇဝေဟိုဒီတို့ပါပြီးသူတို့ဒီ zoom meeting တခုမှသူတို့ပြောရတယ်ဆိုတာကိုဟိုပါလဲ RFP ကနေမှ interview လုပ်ထားတယ်မှာသူတို့ပြောထားတာရှိတယ်ပေါ့ဆိုတော့ကျွန်တော်တို့ဘက်မှာအခုကတိုင်းပြည်မှာဒါ NUG ကတော့ဟိုခွက်ကောက်တောင်းစားဆိုတာတော့ဒါညှင်းလို့မရတော့ဘူးပေါ့နော်ဒါသူတို့ရဲ့ဩဇာအာဏာလက်တက်ရောက်မှုမရှိဘူးဒါပေမဲ့တိုင်းပြည်ကြီးအတိအကကျွန်တော်တို့ကပါလဲဆိုရင်ခဏအခုဒီပြောရတဲ့ဇာတ်ကိုပြန်ပြီးသုံးသပ်တဲ့အချိန်မှာဒီလူเนี่ยရည်ရွယ်ချက်ရှိရှိနဲ့သခိုင်းနဲ့မကွေးနဲ့ဗမာဒီဟိုဗမာဒီအများစုနေထိုင်တဲ့ဒေသတွေမှာကြတော့စစ်မဖြစ်ခဲ့ဘူးလေလွတ်လပ်ရတဲ့အချိန်ကနေစပြီးမှအဲ့တော့ဒီဗမာတွေကိုစစ်ဖြစ်အောင်အတွက်ဗမာလူမျိုးတွေတက်ခွာရအောင်အတွက်ဆိုပြီးဒါတွေကိုသူတို့ပြောနေတာဆိုတော့ဒါဟိုဖုံးတော်ကြီးပေါ့နော်ဒီချင်းကချင်ဖုံးတော်ကြီးတယောက်ကဒီစကားပြောလာတယ်ဆိုတော့ယူရှင်ပါတယ်ဂွမ်မော်ရိုကလည်းသူတို့ဒီရွယ်တက်နဲ့လောက်နေတာပဲဒါပုံမှန်လည်းအဲ့ဒီထဲမှာနောက်တော့အဖွဲ့တွေလည်းပါသေးတယ်ဗျကျွန်တော်လောလောဆယ်မှာမထုတ်ပြမပြောချင်သေးဘူးအချိန်မတန်သေးလို့နောက်အဲ့လိုမျိုးဖြစ်နေတဲ့အတွက်မှာကျွန်တော်ကဒါတွေကိုတွေ့မိတယ်ပေါ့အဲ့တော့ကျွန်တော်တို့ဒီအညာလူတွေကတော့ဘုမတိဘမတိနဲ့ခံရအောင်ပါဟိုဘာလဲအညာမှာထန်းတော့မှာထန်းရီတောက်ပြီးရေငန်တောက်ပြီးတော့နေဟိုဘာအတွေးခေါ်မှာမရှိပဲဆွတ်လုံနေတော့သူတို့တိုင်းပြည်ကြီးကပြတ်သူတို့ပြည်နယ်ကြီးကပြတ်စီမယ်အဲ့တော့ဒီလူမျိုးသူစပီခဏရောက်တဲ့သူတို့ကိုယ်တိုင်ကဒါလူများမြောက်ပြီးတဲ့မြောက်ပြီးတဲ့တန်ရှောက်လုပ်တဲ့လူတစုပေါ့လူတစုကနေမှအများလူအများကိုဒုက္ခရောက်တယ်ဒါကြီးရှင်းနေပါတော့ကျွန်တော်ချစ်ကိုအခုလောလောဆယ်ကျွန်တော်ထပ်ပြီးတော့ပြောချင်တာကျွန်တော်ပြီးလို့ရှိရင်ဘူးတို့တစ်ခုချပြပြီးလို့ရှိရင်ကျွန်တော်နားတော့မှာကျွန်တော်ချစ်ကိုနေအောင်ပြောချင်တာပြောစေချင်တာကဒီကနေ့မိန်းကလေးတွေအသက်73နှစ်မပြည့်သေးတဲ့ကလေးတွေကိုတော်လိုင်းထဲမှာအသုံးချထားတယ်ကျွန်တော်2021ခုနှစ်တော့ပြောခဲ့ပြီခုနှစ်တန်းကျောင်းသူလေးဒီကိုတော်လိုက်နေမှာတုံးချပါတယ်အမေနဲ့သမီးနဲ့သွားတာအဲ့လောက်လောက်ဒီအမေစုကိုထောက်ခံနေဆိုတဲ့မိမရုပ်တွေကကိုသမီးကိုကိုမဆောင်းချောက်ပွဲနဲ့ခုနှစ်တန်းကျောင်းသူလေးတွေကိုတော်ထဲကိုခေါ်သွားတာအမေကိုပြန်ပြန်ပြီးတော့မြို့ထဲကိုပြန်ပို့ပြီး UGC လုတ်ခိုင်းတယ်အဲ့တချို့တွေကတည်သွားလားရှင်သွားလားမသိဘူးတချို့တွေကိုကျွန်တော်ကနေစရာမရှိလို့ပတ်စံပေးနေတယ်ဗျာအာကျွေးထားတာတွေရှိတယ်ကျွန်တော်တချို့တွေပေါ့နော်နည်းနည်းပါးပါးပေးဖို့တယ်ဆက်ပြက်လုပ်ဖို့တယ်ဒါပေမဲ့ကျွန်တော်ကအဲ့ဖုန်းနံပါတ်ပေးပါလို့ဘယ်နေရာမှာနေပါလဲလို့ကျွန်တော်မပြောထားဘူးကျွန်တော်နဲ့စကားပြောခဲ့ဖို့တယ်တက်တွေတွေနဲ့ကျွန်တော်တချို့တက်တွေတွေကကျွန်တော်ဖြတ်လိုက်ပြီဗျာထားရတော့เนาะအမေတွေကိုပြန်လှုပ်ပြီးတော့ UG ဖြစ်နေပြန်လှုပ်လိုက်တယ်သမီးတွေကိုခုနှစ်တန်းကျောင်းသူလေးတွေဘယ်နဲ့တော့ရှိမှာအသက်ကျောင်းသူတွေဒီကလေးတွေကိုတော်ထဲမှာထားရတယ်အဲ့တော့တိုင်းသားလက်နက်ကင်ခေါင်းဆောင်တွေရဲ့ရုပ်မှမဟုတ်အောက်တန်းကြမှုကို့ပြည်နယ်ကိုရောက်လာတဲ့
ลูกดีกว่ามาสาวชาวคนเนี่ยแล้วนักการเดินเนี่ยอุปีเลยแต่ชอบกลีบาลีเดือดรู้สิเนี่ยไปทั่วยาเลยเช่นนั้นว่าสุดยอดเนี่ยไปยามไอเนี่ยไอเดียมาไม่รู้ตัวไปทั่วยาไปตัวที่ชอบทั่วใครนะแล้วนักการเดินเนี่ยสาวก็มาเจอแบบไม่ได้สาวก็มาเจอแบบไม่ได้สิลูกอะไรเช่นนั้นเราจะเอาไปแบบอะไรก็จะน้องจีก็เลยเปลี่ยนเนี่ยที่กันนี่ที่หนูตัวอะไรเดียมาปาลาเดียคู่คู่ตัวจีดูเช่นหกลีบาลีเดือดรู้สิเนี่ยนับแต่เนี่ยเซนเราจะรู้เช่นที่กลีบาลีเป็นยังไงตัวนี้เนี่ยมันเดาว่าจะก้าวเปลี่ยนตัวอะไรที่มุกลามก็มาลีสุดที่เห็นมาเลยปาวิเชลมันเนี่ยวิเชลรีล่ะไอ้ก็มาลีสุดที่เห็นไอ้ก็มาลีสุดที่เห็นแต่ถ้าชาวเนี่ยเบสีดีเลยไอ้แบบเพี้ยจีนพูดอะไรมาเลยว่าตุ้ยตัวอะไรสกัดเปลือกก็มาสกัดเปลือกเนี่ยทุลุดาวน์เนี่ยเปลี่ยนเปลือกตัวไหนเนี่ยปีนี้มาจะชอบดีกว่าตุ้ยเล่นเนี่ยก็ชามยาเล่นชามยาลูกชิไอ้เล่นเนี่ยก็สักปาลีเดียมาเยี่ยบีดอชาลูกชิตุ้ยเนี่ยดาวน์เปลือกตัวอะไรอีกข้อเขาตรงมาเลยตัวมันยากก็มีดาวน์เต็มบุบมันยาวแล้วดาวน์ดีไอ้ปารีกูเต็มท้าวมันยาวเออเสบ้ามันไม่ดีเสบ้ามันไม่ดีดูมันดีจังอะไรกูกำมาเลยก็สิ่งนี้จะเอาไปตัวเดียวดูว่าตัวเรื่องมาเลยอะไรมันเดียวพี่นี่เราจะชูอะไรมันเองก็ดูว่าลงจอยก็ดูว่าเพลย์ไปเลยพี่เราทำเลยอีกเรื่องมาเลยก็ตัวแท้กูตัดตัวนี่ดีลูกกำมาเลยเดียวกูตัวมาแค่พี่เจอเลยแต่ตัวก็จอยเลยเลยเจ้าดีบ้ากันเลยเจ้าจ้าจีดีก็พูดยี่ดีบ้าแต่ตัวก็จอยเลยพูดยี่ดีบ้าก็กาวไปพูดว่าสิ่งนี้อะไรไปเรื่องเก่าเลยไอ้สิ่งนี้อะไรไปเรื่องเก่าเลยลูกจะเอาไปเจอหน้าบ้านเนาะดีเก่าเลยก็ดีถ้าสมมติไม่สบายนู่กูกลัวนู่ไอ้ลูรีนี่เนี่ยที่เคลมอะไรกันงั้นทำไมอยู่แบบนี้ล่ะตัวเองเนี่ยจ้ะมาตัวเองเนี่ยพ่อจูตัวเดียวพ่อเนี่ยที่พาเลสพ่อจีเชียเนี่ยเชียนี่ไรที่ลูรีเชียเต้นเนี่ยเอวจีมาชินเนี่ยคว้าเข้าตรงนั้นเลยชอบเชียเต้นเนี่ยอเมริกาเนี่ยไงเนี่ยมาชินเนี่ยไงไอ้ลีลาต้องแต่เดี๋ยวสุดเดียวลูรีเลยเว้ยงั้นเราทำไมอยู่งั้นเราไม่อยู่ไปดีกูงั้นเราตาเย่โอ้มากว่าสาวชอบแค่ยังสุดเดียวตัวเองบริกูตัวเองเนี่ยอะไรดีกูจะร้องยี่กูเลยพ่อลูกชิ้นไล่เลี้ยงเสียงพิลุเสียงจะเอาเอวจี้ก่อนเนี่ยโอเคที่มีเดียก็ปลาลูกที่เจ้าบ้านเลยสุดาอินทร์ท้องเนี่ยแต่คนเราดีเรจิโอช่วยใจหาเรื่องคือโอเป็นเรื่องว่าจริงจังเกเรเป็นเรื่องว่ากูที่ยังไม่ตั้งมาพิลุจูบพิลุตู่ออร่าได้สิแต่เจ้าเอวจี้มาชินเนี่ยวันจีสุดเลยก่อนเอวจี้มาชินเนี่ยยายตั้งมาแล้วจีดูว่าเราสี่ล้านเลยไปต้องช้ากันเลยสุดาจะช้าจะพิลุจะเอาส่งตามลูกจะนั่งยี่กูเรียกูอเมริกามาจากเด็กสบายดีนั่งเลี้ยงต้องได้ลูกดีเย่เจ้าบ้านมันเนี่ยดีกลีกูแทบไม่ได้เดาเลยเจ้าบีเดียเนาะเจ้าบีเดียเช่นเจ้าก้อมันโอเคอะไรสุดจะมาพูดแบบคุยเนาะเนเน่รอมาไหมโอ้สักการเนเน่ตัวตัวละอะไรขนาดเราท่านนั้นจะมึงเสียโชว์บีเดียไหมทีมุกซีลูลาเดลูเดอุสุกามีดมีคุยเย่คลีดุเงยคุยเย่อะไรคุยเย่ดีกับทีมุกซีเนี่ยมาใช้บูละอะไรกูเปลี่ยนลีลาตรงได้ไปแล้วจีไอเดียมากูตาไม่สวยแบบใช่ไหมเลยเนาะไอเดียเลยเป็นสัญญาสัญญาเนี่ยไปว่าซะชุดพ่อแต่ก็เตรียมเงินกูได้เล่าได้มาหุบไปสูบไปไหมออนไลน์อันนี้ไปแล้วเล่าได้ค่ะก็อะไรก็ตัวก็ทุ่งช้ามาทุกสิ่งเลยเด็กๆเล่าลูกสุดสิ่งก่อนหน้าสุดตัวลูกเด็กๆมุจูโน่เนี่ยพัฒนาเนี่ยสิบวันตัวพิเศษมันทั้งพิเศษมันเนี่ยสุดาตัวลูกมหัศจรรย์เอียนก็บาปอะไรเอียนก็มหัศจรรย์ปลื้มก็ปูจามีตัวทุ่งช้าเลยมาแล้วตัวลูกมหัศจรรย์แต่มันนี่ตัวปูจามีส่วนมุ่งใหญ่ตัวไม่พิเศษนายตัวลูกมหัศจรรย์เพชรช้าเลยมาไอ้ดีสาวกวยดีสิเลยโอเคไปบอกเขาเนี่ยเอาไว้เอาไว้จีดูเดนนะจีดูเดนนะที่น้องก็อเมริกันนั่งมาชี้ที่อัตสบ่าวเลยกูพอเปลี่ยวไม่รู้ที่นั่นอเมริกันนั่งมาชี้น้องไม่น้องเจ้าอยากกูเปลี่ยวโอเคโอเคไปไปไปเปลี่ยวกว่าจะแล้วเนาะคือที่น้องเปลี่ยวที่น้องก็อเมริกันนั่งยาวนี่เลยนั่งยี่ลีลาเลยต้องเตะเดือดเลยตายตายเลยตัวมีมาชี้เลยจ้ะที่ลูกนี่ก็มาเดาออกเดินจ้าเลยเปลี่ยวมาเนาะที่นี่มาเปลี่ยวยาวที่น้องเดือดเดือดไปแล้วทีอ่ะก็ตรงนี้ก็ได้ตรงนี้ได้ดูว่ากูอ่ะก็คุณได้ลาบอยู่เนาะจะรอเต็มพิธาเลยเต็มไม่ได้เต็มไม่ได้เลยพี่ว่าจะเดาพี่ว่าเราจะเนาะตอนนี้ชิบูรู้ว่าเดย์ยาวจ้าพิธาบูรู้ว่าเดย์ยูตาบูรู้ว่าเดย์กูว่าลูกเดียวก็กูลูลูสั่งทางเนี่ยค่ะมาเจ้าจ้าเนี่ยลูกได้ขนาดมาเจ้าจ้าลูกนู่นลาบูเลยจีจีเดียเนาะเต็มพิธาเลยเต็มพิธาเลยไม่หูยไม่เนี่ยจ้าวไปเลยเซ็นไปบีบเอาหน่อยจ้าวไปเลยเซ็นบีบมาหน่อยจ้าวไปเลยเซ็นไปบีบเนาะไม่เพี้ยยี่เพี้ยมาตัวเดียวมาเสียตัวเราเด็กก่อนแต่ไปตัวขันเด็กก่อนทีนี้ไม่เนี่ยจ้าวไปบีบเด็กไปบีบเด็กก่อนโหเล่นดีเล่นเนี่ยดูเล่นเนี่ยก่อนเงเล่เงเล่ไม่ก้อนหน้าก้อนตัวก้อนเนี่ยลายเยอะเราเด็กก่อนไม่เต็มพิธาเนี่ยไปเว้ยนะ
เจ้าหนูเรียกว่าเจ้าขนาดน่าเบียวท่าพี่เนาะเจ้าหนูนั่นแม่ตุ้ยด่านในแหละตีเดตุ้ยเนี่ยสก้าซ่าด่านในตีเดเลยเบียวท่าเลยคือดีนี่นั่นมาลาเราพี่เนาะพี่เจ้าหนูสก้าอีเนี่ยเลยจูบเบียวเบียวเลยเดียวจูบเบียวเลยเดียวนะครับเพี้ยยี่พ่อยเดียกับเพี้ยยี่พ่อยเดียมาเสียตัวเราไปด้วยอ่าดูสิว่าไม่เนี่ยนั่งงามเนี่ยเบียวไหมงาลวันไม่เนี่ยนั่งเบียวไหมงาเสียไม่เนี่ยนั่งเบียวไหมไอ้ไม่เนี่ยสก้าเบียวกูด่างาคู่จิตูเดียวเบียวไปเบียวเลยก่อนเลยฮะสู้ทีเลยยาวละเลยมันเลยเบียวตัวเลยก่อนเบียวกูจำเจ้าเนี่ยคือเจ้าดีว่าคุณรู้ได้คือเจ้าพี่อะไรนะแล้วก็เรื่องนี้เดี๋ยวว่าเจ้าก็คุยมาดีเดี๋ยวมาอยู่ๆเท่ากันได้ก่อนนี่เท่ากันได้ก่อนนี่ทีเดียวจีกูโอเรนนี่เลี้ยวเปลี่ยนเปลี่ยนชีจาวะเจ้าเนาะแล้วเราเนี่ยนั่นแต่คุณเนี่ยเป็นนี่ก็ทีเดียวโอเคแล้วเป็นนี่กูทีเดียวดูจริงจังแก่แล้วตั้งมาแก่แล้วทีเดียวมาตีเดียวหรือตีเดียวหรือเจ้าเราดาพวกสาวที่คุณมีแล้วเนาะทีเดียวทีเดียวปีนี้ข้อเข้าดีไหนไงเพื่อนโซ่เลยหรือไหนไงนับไปเลยหรือก็เรียนนัดเท่านั้นนะสักตะคุณเนี่ยว่าทีโอเรนนี่สิเราตีจ้าลามตีเนาะมาตีเลยจ้าพี่เดี๋ยวมาโมเอวจิโอเท่ากันในกองเลยพี่ยี่เลยยานะมาเท่ากันในลูกเลยยี่เลยยานไอ้นี่กูจะเราตีจีโนมาตีจีโนชาบีมาจีโนเราปลุกชาลาบีไว้เนาะตีเจ้าลำดีกันดีแล้วมาเนาะเอ็ดมาเที่ยวกันเลยยีราบีเที่ยวกันยีราบีไว้เออดีมาจุดนั้นมาลาจวนเนี่ยยี่กูดียี่กูเป็นเนี่ยออร่าลำดีกันดีโอเคเลยนี่ฮัลโหลเฮ้ยไม่ฮัลโหลไม่ครับทีนี้เฮ้ยไม่ทีนี้เราเรื่องนี้กับเป็นเรื่องดีทีนี้โอเคเรื่องนี้ไม่รู้เนี่ยไม่รู้งาก้าวมุ่งเดียวมั้งกระเจ้าในรู้กองน้ำเปลืองกระเจ้าเลยเนาะเจ้าจะมาปีดาเรียกของเลยสกัดเปลืองไม่ตัวเราสกัดมาเปลืองเรียกของเลยไอ้ลูกสาวเจ้าดีสิเออก้อนนั้นมีต้นมีเนี่ยจะเอาชิมาลาบีด้วยที่เอาก้อนนี้คู่จังคู่วันเนี่ยเด็กกองลาชาวจีนเนี่ยจะมาเมียท้าเราเด็กกองมาเปลืองลูกเจ้าวันเด็กกองเนาะทีนี้ว่าเรนนี่ก็กูลาไปคนนี้นี่เนาะคนนี้กูลาเนี่ยเท่าเนี่ยเนี่ยเส้นเนี่ยคุณเนี่ยบอกอันนี้กูลาไปคนนี้นี่มาแต่งงานมาไล่เว้ยสูดีเอวจีอาเก่าเนี่ยกูป้าบ้าลิลี่ตัวอะไรโอ้ขอร้องก่อนสิเนาะอันนี้ขอร้องก่อนไล่เว้ยก็เอวจีอาพักเก่าตัวนั้นเลยกูทีนี้ป้าบ้าเลยแต่เราเส้นไม่สิเลยเบื่อเลยแต่เราก็คนนั้นลาไปเจ้ามาเนี่ยเท่าเนี่ยเนี่ยเส้นเนี่ยคุณเนี่ยคนนั้นลาไปเนี่ยมันนั่นละจูบีโดตัวเบื่อแล้วละเบื่อเออสามเดือนแค่เลยสุดท้ายบาร์ดูจันทร์เราด้วยโหลูกานี่หัวเปลี่ยวตัวเลยเปลี่ยวเลยเนาะทีนี้เช้าเช้าเย็นยี่เลยเมื่อสักการ์บลูเชียจะจ่ายเดียวเปลี่ยวทีนี้จะเปลี่ยวไม่ยอมงานแทบเดือนไปแทบเดือนไปเนาะวิ่งมาเนี่ยวิ่งมาเนี่ยเนี่ยจะจ่ายเดียวเปลี่ยวเนาะไม่รู้เพี้ยนยี่พ่อมาจีเดียเมื่อเสียจีดูเรามาแบบเจ้าว่าปมว่าไอ้ตัวนี้สักการ์เปลี่ยวไม่สุดแล้วก็อ่างน้องไม่ใช่เดียวเฮ้ยยี่เลยเปลี่ยวเลยยาพี่เจ้าทีนี้ก็อะไรเนี่ยไปนี่แหละยี่เลยทีนี้จิ๋วอะไรนี่เดี๋ยวสิมันเดี๋ยวยี่เดียวก่อนให้เขาไปเราเขาไปเช่าเลยเดี๋ยวมันเนาะไอ้ดูจันทร์ดีบุรุษพันเลี้ยดคือเปลี่ยวจินาก้าโกลาไปคนนี้นี่มาดีดีก็อะไรสมัยดีเอวจีมาชีดีเดนนั่งไงเพื่อนโซเรียกเอาเนี่ยก้ามีดีอาเตสเปาดีเย่ต้องชาจิ้งกูขันยาด่าหรือจันทร์เปลี่ยวแกบีเนาะมีดีอาเตสเปาดีเย่ต้องชาจิ้งกูขันยาด่าดีนั่งไงเพื่อนโซเรียกเอาเนี่ยตัวมาฮะจันทร์ดูเอ็ดวาเลชีลาก้าเสียจีส่วนเสียจีวันจีส่วนวันจีอะไรพี่อาขอพี่เอ็ดาบิลูชินเนี่ยตัวตัวอะไรแบบไล่ไม่ขอเนี่ยตัวอะไรโอ้นั่งไงลีลาต้องแต่เดี๋ยวสุดแรกก่อนเนี่ยขอเนี่ยตัวตัวอะไรแบบพี่แต่เจ้าลูกสัตย์มาละชาวเนี่ยนัทเอาเนี่ยนัทสัตย์คุณก็จะเนี่ยมาสัตย์ด้วยไม่เอาไล่อู้สาวตัวเจ้าเป๊ะเสียโอซิโกชิมงโตแลนดีปีดูตัวเลยสัตย์เจ้าเอลจีก็เตียวเวจีนยาโยตันสุดแล้วนัทเอาเนี่ยนัทสัตย์คุณเนี่ยสัตย์มาละชาวเนี่ยมาตัวโอเคเลยพี่เด็กเด็กกันนี่เราจูบีดูโอ้ร่าร่าบุ๋นแต่เราอีกีค่อยเข้าตัวมาดิแต่ช่วยช่วยตัวดีดีก้าเปียวรากาแต่ช่วยเล่าดากาเล่าดากาแต่เราไม่ได้พิจารณ์เลยเอ้าอะไรกูตีบูดากูจะเอาเปียวไปอะไรวะเนาะอีกคนนี้ไปเปียวตัวตัวเด็กเกดูโจมาเลยบ่ดีกันนี่นัทเอาเนี่ยนัทเสดตะกุนเนี่ยกูลาไปคนนี้นี่มาเลยอีกคนนี้มาเปียวช่วยนี่มาเลยตัวมาเปียวไปอ่ะแต่มาได้โจมาเลยลูกด้านซ้ายบ่มีดีอาร์ติสเปาดีเอ้ใครจะเจ้ากูชาวเล่าเนี่ยจ่าเรียตุรีลู
เออจีนเขาก็เปรียบเปล่าดาราตุลุเปรียบเปล่าดาราอย่างเออดีดีจีเนี่ยปัตตาอยู่เป็นเนี่ยอะไรนี่ดีดีดีกูเป็นเนี่ยเอาว่าเราเอ็มจีก็เอาเนี่ยมินิมัมมาริโอลูอ๋อเดี๋ยวตัวนั้นตัวนี้มาไม่ดีอยู่รู้มาเลยไปมันยังไม่ดีเลยมันดีเดี๋ยวพูดแล้วก็ฮิลูมีมาสู้มาตายเลยสิเดียร์อันนั้นจิตูก็เสียตัวเดียวนะคุณรู้เปล่าเนาะจิตูเลี้ยบีตัวไปจิตูเลี้ยบีตัวไปอะคุณทีเดียร์จิตูเปลี่ยวตัวเลยสักเดียร์มาแล้วชอบเนี่ยเนาะตัวเปลี่ยวได้ก็เตรียมเงินกูลาไปคนนี้นี่ลายเมงก็จูเปลี่ยวตัวได้ก็คนละลายนู่นเปลี่ยวตัวได้เพี้ยนเนาะฮิลูมีมาสู้มาตายเลยก็ว้าอู้อุ้งอาเมสุยชิดเดียร์ดูดีกว่าเนาะอุ้งอาเมสุยชิดดอกเลยดิที่เดียร์มาลายเปลี่ยวจ้า